بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد صلى الله عليه وسلم، ومن استن بسنته إلى يوم الدين. أما بعد. މި ބަރަކާތްތެރި މަޖްލިހަށް ހާޒިރުވެ ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުން، އަދި ދުރާ ގާތުން މި ދަރުސް އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله تعالى وبركاته. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘެއްގަ، މި ޙަދީޘް ރިވާ ކުރައްވާފަވަނީ އިމާމް ބުޚާރީ އަދި މުސްލިމް. އެގޮތުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، اجتنبوا السبع الموبقات. ތިޔަބައިމީހުން ހަތް ބޮޑުވެގެންވާ ހަތް ފާފައިން ތިޔަބައިމީހުން ދުރުވެގަންނާށޭ. އާދެ، ހަތް ފާފައެއް ބޮޑު ފާފައިގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަނޑައަޅުއްވާފަ މިވަނީ. އަދި އެ ފާފަ ސިފަކުރައްވާފަ މިވަނީ އަލް މޫބިޤާތުގެ ގޮތުގަ. އެގޮތުން އަލް މޫބިޤާތަކީ ކޮބާތޯ؟ އަލް މޫބިޤާތަކީ އަލް މުހްލިކާތް، މާނަޔަކީ ހަލާކު ކުރަނިވި. އެ ފާފަޔަކަށް އަރައިގަންނަ، އެ ފާފަ ކުރާ މީހާ ހަލާކު ކުރަނިވި، އޭނާ އަބާއްޖަ ކުރަނިވި މީހަކަށް އޭނާ ހަދާލާ ހަތް ފާފައިން އަޅުގަނޑުމެން ރައްކާތެރިވުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވަނީ. އެގޮތުން މީ ބޮޑެތި ފާފަ. ފާފައިގެ މި ހަތް ފާފަޔަށް، ހުރިހާ ފާފަތަކެއްގެ މައްޗަށްވެސް މި ހަތް ފާފަ އާދެ އެންމެ މަތިވެގެން މި ވަނީ އޭގެ ނުބައިކަމުގެ ގޮތުން. އޭގެ ދަރަޖަ އެންމެ ނުބައިވެގެންވާ ހަތް ފާފަ މީ. އެގޮތުން އެ ފާފަތަކަށް ބަލާލުމުގެ ކުރިން ކޮބާތޯއޭ ބޮޑު ފާފައެކޭ؟ އެގޮތުން ފާފަ ކުރެވުމުގަ އަޅުގަނޑުމެންނަށް އެކި އެކި އިންސާނުން ވީމަ، އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ފާފަ ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ނުބައި ކަންތައްތައް ކުރެވޭނެ. ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ފަދައިން، ފާފަ ކުރާ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހުންނަކީ ގިނަ ގިނައިން ތައުބާވާ މީހުން. އެހެންވީމަ، ތައުބާވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ނަމަވެސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ ޚާއްޞަ ސަމާލުކަމެއް ދޭން މި ފާފައިގެ ބާވަތްތަކަށް. އެގޮތުން ފާފަ މި ބެހެނީ ދެބަޔަކަށް، އެއީ ބޮޑު ފާފަޔާ ކުދި ފާފަތައް. އެގޮތުން މި ޙަދީޘްގަ ބަޔާންވެފައިވާ މި ހަތް ކަންތަކަކީ އެއީ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އެގޮތުން އަލް ކަބާއިރް، ބޮޑު ފާފަޔަކީ ކޮބާތޯ؟ ބޮޑު ފާފަޔަކީ ޢިލްމުވެރިން އޭގެ ތަޢުރީފުގަ މި ބަޔާން ކުރައްވަނީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަކަށް ދުނިޔޭގަ ޙައްދެއް ކަނޑައަޅުއްވާފައިވާ، ނުވަތަ އާޚިރަތުގަ އެކަމަށް ވަޢީދު ބަސްފުޅެއް ބާވާލައްވާފައިވާ. އެއީ ކީރިތި ޤުރުއާނުގަ ވިޔަސް، ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ނުވަތަ ޙަދީޘް ބަސްފުޅެއްގަ ކަމުގަ ވިޔަސް، ނުވަތަ އެ ފާފަޔަކާ ބެހޭ ގޮތުން ޝަރުޢުގަ ނުވަތަ ޝަރުޢީ ނައްޞުތަކުގަ ވާރިދުވެގެން މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބު އެ ކުރާ މީހެއްގެ މައްޗަށް ހުންނާނެކަން، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަމެއް ކުރާ މީހަކަށް ޢައިބު ކިޔުއްވާފަވަނީ، އެ ކަމެއް ކުރާ މީހަކަށް ޢަޛާބުގެ ބަސްތައް ރައްދު ކުރައްވާފަވަނީ، ނުވަތަ ލަޢުނަތް ނުވަތަ ރަޙްމަތުން ބޭރު ކުރައްވާފައިވާ މީހެއް ކަމުގަ އެގޮތަށް ކަނޑައަޅުއްވާ ޝަރުޢީ ނައްޞަކުން، ކީރިތި ޤުރުއާނުން ނަމަވެސް، ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުން ތަކުން ނަމަވެސް، ވާރިދުވެގެންވާ ކޮންމެ ފާފައެއް ޢިލްމުވެރިން މި ބަޔާން ކުރައްވަނީ ބޮޑެތި ފާފައިގެ ގޮތުގަ. އެހެންވީމަ، އެ ފާފަ އެގޮތުން މި ތަޢުރީފުގެ މައްޗަށް ބަލާ، ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ބޮޑު ފާފަޔަކަށް ޢަދަދެއް ނެތޭ. މާނަޔަކީ، ދެންމެ އަޅުގަނޑު މި ޒިކުރު ކުރި ސިފަތައް އެކުލެވިގެންވާ ކޮންމެ ފާފައެއް އެ ހިމެނިގެން ދާނީ ބޮޑު ފާފައިގެ ގޮތުގަ. އޭގެ މާނަޔަކީ، މި ޙަދީޘްގަ ބަޔާންވެގެންވާ ހަތް ފާފައެއް ނޫނޭ، ހަމައެކަނި ބޮޑު ފާފައިގެ ތެރޭގަ ހިމެނޭނީ. އޭގެ އިތުރުން އެހެނިހެން ފާފަތައް ވެސް ހިމެނިގެންދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނީ، އާދެ، މި ބޮޑެތި ފާފަތަކުން އަޅުގަނޑުމެން ދުރުވެގަތުމަށްޓަކާ. އަދި ޚާއްޞަކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވާފައިވާ، މި ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރައްވާފައިވާ ހަތް ފާފައިން އަޅުގަނޑުމެން ދުރުވެގަންނަން އެބަޖެހޭ. އެއީ ސަބަބަކީ، ބޮޑެތި ފާފަތަކަކީ، އާދެ، އޭގެ ތެރޭގަ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފުރަތަމަ މި ޙަދީޘްގަ މި ބަޔާން ކުރައްވަނީ، الشرك بالله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ފަރާތެއް ބައިވެރިކުރުން، ޝަރީކުކުރުން. އާދެ، ޝަރީކަކީ ބައިވެރިއެއް. މިސާލަކަށް ވިޔަފާރިއެއްގަ އެމީހެއްގެ ޝަރީކަކީ އެމީހެއްގެ ޕާޓްނަރު، އެމީހަކާއެކީގަ އެ ވިޔަފާރިއެއް އެ ބައިވެރި ކުރާ މީހާ. ނަމަވެސް ކާއިނާތުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެއްވެސް ބައިވެރިޔަކު ނުވޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެއްވެސް އެހީތެރިޔަކު ނުވޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަކަށް އެއްވެސް ދަރިކަލަކު ލިބިވޮޑިގެން ނުވޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އާދެ، އެއްވެސް މަންމައެއް ބައްޕައެއް މިފަދަ އެއްވެސް ސިފަޔަކުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސިފައެއް ނުކުރެއްވޭ. މިއިން އެއްވެސް އެހީތެރިޔަކާ ނުލާ، އެއްވެސް ޝަރީކަކާ ނުލާ، މި ކާއިނާތު ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އެއަށްފަހު އަޅުގަނޑުމެން އިންސާނުންނަށްޓަކާ މި ކާއިނާތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަން ކުރެއްވި. މި ކާއިނާތުގަވާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށްޓަކާ ލެއްވި. މި ދުނިޔެއާ އަދި އެނޫންވެސް އެންމެހާ ތަންތަނުން އަޅުގަނޑުމެންނަށް މިފެންނަ ޤުދުރަތީ އެކިއެކި ޤާނޫނުތަކާ، އެކިއެކި އުސޫލުތަކަށް ނުވަތަ އެކިއެކި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ސުންނަތްތަކުން އަޅުގަނޑުމެންނަށް މިކަން ވަރަށް ބޮޑަށް އެނގިގެންދޭ. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒްޤު ދެއްވި، އަޅުގަނޑުމެން ޚަލްޤު ކުރެއްވި، އަޅުގަނޑުމެން ކަންތައްތައް ބަލަހައްޓަވާ، އަޅުގަނޑުމެން ޙިމާޔަތް ކުރައްވާ، ރައްކާތެރި ކުރެއްވި. ދެން އެއާއި އެކުވެސް އެހެން މީހަކު ނުވަތަ އިންސާނުގެ ތެރެއިން ބަޔަކު މީހުން އައިސް މި ބުނަނީ، އެ ކަންކަން ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެއް ނޫނޭ، ކޮންމެވެސް އެހެން ފަރާތަށޭ. އެހެން ކިޔާފަ ތަރި އިރު ހަނދަށް އޭނާ މި އަޅުކަން ކުރަނީ. އެހެން ކިޔާފަ ކޮންމެވެސް ގަހަކަށް، ކޮންމެވެސް ގަލަކަށް އޭނާ މި އަޅުކަން ކުރަނީ، ނުވަތަ ބުދުތަކަށް މި އަޅުކަން ކުރަނީ. އެއީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝަރީކު ކުރުމަކީ. އެހެންވީމަ، މި ޝިރުކު ކުރުމުގެ ފާފައިން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްކާތެރިވާން. ބޮޑެތި ފާފައިގެ ތެރެއިން ވެސް އެހެން ހުރިހާ ފާފަޔާ ތަފާތުވެގެންވާ ފާފައެއް ލޮބެތި އަޚުންނާ އުޚްތުން މި ޝިރުކު ކުރުމަކީ. އެހެންމަ ޝިރުކު ކުރުމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހާއި ޝަރީކު ކުރަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަ ދުވަހަކުވެސް ނުފުއްސަވާނެތެ. ދެން އެނޫން ފާފަތައް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ އަޅަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ. މީގެ މުރާދަކީ، އެމީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުވާއިރު، މަރުވުމުގެ ކުރިން އޭނާ އެ ޝިރުކުގެ މަތީގަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ހިސާބުން އޭނާ ގެއްލި ހަލާކުވެގެން އެދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުވަހަކުވެސް، ދުވަހަކުވެސް އޭނާގެ ކިބައިން އެ ފާފަ ނުފުއްސަވާނެ. އޭނާގެ އާޚިރު ނަތީޖާ ނުވަތަ އޭނާގެ އާޚިރު މަންޒިލަކީ އަބަދުގެ އަބަދަށް ނަރަކަ. އަބަދުގެ އަބަދަށް ނަރަކަ. މާނައަކީ އޭނާޔަކަށް އެއްވެސް އުއްމީދެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އެކީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެކު ފަރާތެއް ބައިވެރި ކުރާ މީހާ އެ ޝިރުކު ކޮށްފި ކަމުގަ ވަނީނަމަ، އެ ހިސާބުން އޭނާ އެހެރީ ދީނުން ބޭރުވެފަ. އޭނާ އެ ޙާލުގެ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކޮށްފި ކަމުގަ ވަނީނަމަ، އެ ހިސާބުން އޭނާޔަށް ދާއިމީ ގޮތެއްގަ އޭނާޔަށް ނަރަކަ ޙައްޤުވެގެންވޭ. ދެން ހުރި ފާފަތައް އެހެނަކުން ނުވާނެ. ދެން ހުރި ފާފަތައް އެހެނަކުން ނުވާނެ. އެހެން ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި އަޅަކަށް އެބަ ފުއްސަވާ. ދެން ހުރި ފާފަތަކީ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ދެން ހުރި ފާފަތަކާ، ކުދި ފާފަތަކުގެ ތެރެއިން ދެން ހުރި ފާފަތައް. އެހެންވީމަ، ﷲ އަށް ޝަރީކު ކުރުމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްކާތެރިވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީކު ކުރުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ނުރައްކާތެރި ކަމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ، އެ އިލާހު އެއްކައުވަންތަ ކުރި. މާނައަކީ އެ އިލާހާ އެކީގަ ފަރާތެއް ބައިވެރި ނުކުރާ ކޮންމެ މީހަކަށް، ކޮންމެވެސް ދުވަހަކުން އާޚިރަތުގަ އޭނާއަށް އުއްމީދެއް އޮންނާނެ. މާނައަކީ އޭނާގެ ކުޅަ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން، އޭނާގެ ނުބައި ކަމުގެ ތިލަފަތް ބަރުވެގެން، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކަ ވެއްދި ކަމުގަ ވަނީ ނަމަވެސް، ﷲ އަށް އީމާންވާ މީހެއް ކަމުގަ ވަނީ ނަމަ، އެ އިލާހަށް ބައިވެރިޔަކު އޭނާ ނިސްބަތް ނުކޮށް، ﷲ އަށް އެއްކައުވަންތަ ކުރާ މީހެއް ކަމުގަ ވަނީ ނަމަ، ކޮންމެވެސް ދުވަހަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަރަކާގެ ޢަޒާބުން އޭނާ ޢަޒާބު ދެއްވުމަށްފަހުގަ، އޭނާ ޠާހިރު ކުރެއްވުމަށްފަހުގަ، އޭނާ ސުވަރުގެ ވައްދަވާނެ. ނަމަވެސް އެ އުއްމީދު މިއޮތީ އޭނާއަކީ ޝިރުކު ނުކުރާ މީހެއް ކަމުގަ ވަނީ ނަމަ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެން މުސްލިމުންގެ ހައިސިއްޔަތުން މީހާ ޝިރުކުގެ ތެރެއަށް ވައްދާ ހުރިހާ ކަމަކީ، ހުރިހާ ޢަމަލުތަކަކީ، ހުރިހާ އަޅުކަމުގެ ގޮތުގަ ކުރެވޭ ބާވަތްތަކަކީ، ކޮބާކަން އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކު ވެސް ޖެހޭ އެބަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަން ދަސްކުރަން. އެކަން އުގެނެން އެބަޖެހޭ. އެއީ ސަބަބަކީ މިކަމަކީ ނުރައްކާތެރިވެގެންވާ ކަމެއް. ދެން މިހުރީ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ދެން ހުރި ފާފަތައް. އެހެންވީމަ އެ ފާފަތަކުގެ ތެރެއިން އާދެ ބޮޑެތި ފާފަތައް ކުރާ މީހާ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އޭނަ އެ ފާފަޔަކަށް ތައުބާ ނުވެއްޖެ ކަމުގަ ވަނީނަމަ، އެހިސާބުން އޭނާޔަށް ނަރަކަ ޙައްޤުވާނެ. މުސްލިމަކު ވެސް ބޮޑު ފާފަޔަކަށް އަރާގަނެފި ކަމުގަ ވަނީނަމަ، އޭނާޔަށް ނަރަކަ ޙައްޤުވާނެ. ނަމަވެސް ކުރިން އަޅުގަނޑު ބަޔާން ކުރި ފަދައިން، އޭނާ އަބަދުގެ އަބަދަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަރަކާގަ ނުލަހައްޓަވާނެ. އެހެންވީމަ، މި ތަފާތަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރުމަށްވެސް ފާފަ ފުއްސަވާނެ ދުނިޔޭގަ އެ ފާފަ ނުވަތަ އެ ފާފަ ކުރެވުނު ކަމަށްޓަކާ އޭނާ ހިތާމަކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ވެއްޖެ ކަމުގަ ވަންނަމަ. إن الله يغفر الذنوب جميعا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ފާފައެއް ނުވަތަ ހުރިހާ ނުބައި ކަމަކަށް ފާފަ ފުއްސަވާ އިލާހެއް، އޭގެ ތެރޭގަ ޝިރުކު ވެސް ހިމެނޭ ގޮތަށް. ޝިރުކު އޭނާޔަށް ނުރައްކާތެރި ކަމަކަށް މިވަނީ ﷲ އާ ބައްދަލުކޮށްގެން ދާ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ބައްދަލުވާ ހިނދުގަ އޭނާ އެ ޝިރުކުގެ މަތީގަ ހުރެއްޖެ ކަމުގަ ވަނީނަމަ، އޭގެ ކުރިން އޭނާ ތައުބާ ވެއްޖެ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ފާފައެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާނެ. އެހެންވީމާ، ލޮބެތި އަޚުން، ލޮބެތި އުޚްތުން، އަޅުގަނޑުމެން މި ޝިރުކުން ރައްކާތެރިވާން ޖެހޭނެ. ދެން މިއޮތީ والسحر. ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެވަނަ ކަމެއް ގޮތުގަ މި ބަޔާން ކުރައްވަނީ ސިޙުރު ހެދުން. ކޮބާތޯ ސިޙުރު ހެދުމަކީ؟ އާދެ، ސިޙުރު ހެދުމަކީ އެއީ ޖިންނީންނާ މުޢާމަލާތް ކޮށްގެން މީސްތަކުންނަށް ގެއްލުން ދިނުމަށްޓަކާ، ނުވަތަ މީސްތަކުންގެ ލޯމައްޗަށް ޙަޤީޤަތް އޮޅުވާލުމަށްޓަކާ، އެކި އެކި ގޮވެލިތަކާ ކިޔެވެލިތައް ކިޔަވައިގެން، އެކި އެކި ޝިރުކުގެ ޢަމަލުތައް އޭގެ ތެރޭގަ ހިމަނައިގެން ކުރާ ކަމެއް. އަޑި މުޑުދާރުވެގެންވާ ޢަމަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، ولا يفلح الساحر حيث أتى. ސިޙުރުވެރިޔާ ކޮންމެ ދިމާލަކުން އަޔަކަސް، އޭނާ ކޮންމެ ގޮތަކަށް މަކަރު ހަދާ، އޭނާ ކޮންމެ ގޮތަކަށް ކަން ކުރި ކަމުގަ ވިޔަސް، އޭނާޔަކަށް ކާމިޔާބެއް ނުލިބޭނެ. މާނަޔަކީ، އޭނާ ވާނީ އަބާއްޖަވެރިޔަކަށޭ. އޭނާ ވާނީ އަބާއްޖަވެރިޔަކަށޭ. ޝިރުކު ކޮށްގެން އެގޮތަށް އެ ސިޙުރު ހަދާ މީހުންނަކީ ދީނުން ބޭރުވާ މީހުން. އެ މީހުންނަކީ ހަމަ ޝަރީކު ކުރާ މީހުންގެ ލަޤަބު އެ މީހުންނަށް ލިބޭނެ. އޭގެ ތެރެއަށް އެ މީހުން ވަންނާނީ. އެ މީހުންގެ އާދެ، އާޚިރު ގޮތްޗަކީ އަބަދުގެ އަބަދަށް ނަރަކަ. އެހެންވެގެން އިސްލާމް ދީނުގަ ޙައްދުގަ ވެސް ބަޔާންކޮށްފަ ވަނީ، އާދެ، އަޅުގަނޑުމެންނަށް ޞަޙާބީންގެ ފަރާތުން ޞައްޙަ ގޮތުން ވާރިދުވެފަވޭ. އެހެންވީމަ ސާޙިރު ނުވަތަ ސިޙުރުވެރިޔާގެ ޙައްދަކީ ضربه بالسيف، އޭނާ ޤަތުލުކޮށްލުން. އޭނާ ޤަތުލުކޮށްލުން. އެހެންވީމަ އެއީ ބޮޑުވެގެންވާ، ނުބައިވެގެންވާ ޢަމަލެއް. އެ ސިޙުރު ބޭނުންކޮށްގެން ދެމަފިރިންގެ ދޭތެރެ، އެމީހުން ނުވަތަ ދެމަފިރިން ދޭތެރެ ޖެއްސުމާ، މައިންމާ ބަފައިންނާ ދުރުކުރުވުމާ، އަދި އެނޫން ވެސް މީސްތަކުންނަށް ބަލި ޖެއްސުމާ، މީސްތަކުން މެރުމާ، އެތައް އެތައް ބައިވަރު ނުބައި ކަމެއް އެމީހުން އޭގެ ޒާތުގަ ކުރަމުންދޭ. އެހެންވީމަ، މިއީ އަޅުގަނޑުމެން އެކަމަކުން ރައްކާތެރިވާން ޖެހޭނެ ކަމެއް. ތިންވަނަ ބޮޑު ހަތް ފާފައިގެ ތެރެއިން ތިންވަނަ ފާފައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރަވަނީ، وقتل النفس التي حرم الله إلا بالحق. ޙައްޤު ގޮތުގަ މެނުވީ، ޙައްޤަކާ ލައިގެން މެނުވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ނަފްސެއް މެރުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ނަފްސު ވަނީ ޙުރުމަތްތެރި ކުރައްވާފަ. އާދެ، ޙައްޖަތުލް ވަދާޢުގެ ދުވަހުގަވެސް ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުންނާ މުޚާޠަބް ކުރައްވާ ގޮވާލެއްވި އެކަމަށް. އެ މާތް ޙުރުމަތްތެރި ދުވަހުގަ، އެ މާތް ޙުރުމަތްތެރިވެގެންވާ ބިމުގަ ހުންނަވައިގެން، އާދެ، އެކަލޭގެފާނު އަޅުގަނޑުމެންގެ މައްޗަށް ޙަރާމް ކުރެއްވި ކަމެއް އެއީ، އެއްބަޔަކު އަނެއްބައެއްގެ ލޭ އޮހޮރުވާލުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުރިމަތީގަ ނަފްސެއްގެ ޙުރުމަތަކީ، އާދެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެފުޅަށްވުރެ، އާދެ، ޙުރުމަތްތެރިވެގެންވާ އެއްޗެއް. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވަނީ، ޙައްޤަކާ ނުލާ ނަފްސަކު މަރާފިނަމަ، މުޅި އިންސާނިއްޔަތު މަރާލި ފަދައެއް. މުޅި އިންސާނިއްޔަތު އޭނާ ޤަތުލު ކުރި ފަދައެއް. އެހެންވީމަ، އެކަން އެއީ ނުބައިވެގެންވާ ކަމެއް. މީހުން މެރުމަކީ، މީހުން ޤަތުލު ކުރުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަނާ ކުރައްވާފައިވާ ކަމެއް. އާދެ، ގަސްތުގަ މީހަކު މަރާފި މީހަކަށް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އޭގެ ޙައްދު، އާދެ، އެއީ މަރަށް މަރު ހިފުން. އެހެންވީމާ، މި ޙަދީޘްގަސް މި ބަޔާން ކުރައްވަނީ إلا بالحق، ޙައްޤަކާ ލައިގެން މެނުވީ އެއްވެސް ނަފްސެއް ނުމެރޭނެ. ޝަރުޢީ ކޯޓަކުން އޭނާޔަށް އެ ޙުކުމެއްކޮށް، މަރަށް މަރު ހިފަން އިސްލާމް ދީނުގަ ބަޔާން ކުރައްވާފައިވާ ކަންކަމެއް އޭނާ އެ ޝަރުޢީ ކޯޓަކުން އޭނާގެ މައްޗަށް ސާބިތުވެގެން، ދެން ﷲ ޙަރާމް ކުރައްވާފައިވާ ނަފްސެއް މި ޤަތުލު ކުރެވެނީ. އެނޫން ޙާލެއްގަ އަނިޔާވެރިވުމުގެ ނިޔަތުގަ އެއްވެސް އިންސާނެއްގެ ލޭ އޮހޮރުވުމަކީ އެއީ އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ބޮޑެތި ފާފައިގެ ތެރެއިންވާ ފާފައެއް. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ދިރިތިބި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިރިތިބުމުގެ ނިޢުމަތް ދެއްވާފައިވާ މީހުން. އަޅުގަނޑު އަމިއްލަޔަށް ގަސްތުކޮށް، އަޅުގަނޑު ފަދަ އެހެން ދިރޭ އިންސާނެއްގެ ފުރާނަ އެގޮތަށް ޙައްޤަކާ ނުލާ ދުއްވާލުމުގެ ޙައްޤު އަޅުގަނޑަށް ކޮންގޮތަކުންތޯ ލިބިގެން ވަނީ؟ ނަމަވެސް އެފަދަ ނުބައި ނުލަފާ އިންސާނުން މި ދުނިޔޭގަ އުޅޭ. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يحل دم امرئ مسلم إلا بإحدى من ثلاث. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މުސްލިމެއްގެ ލޭ ހުއްދަނުވާނެ ތިން ކަމަކުން މެނުވީ. ތިން ކަމަކުން މެނުވީ މުސްލިމެއްގެ ލޭ ހުއްދައެއް ނުވާނެ. އެގޮތުން ފުރަތަމަ ކަމަކީ الثيب الزاني، ޒިނޭ ކުރާ މީހާ، މާނަޔަކީ ކައިވެންޏެއް ތަޖުރިބާކޮށް، ދެން އެއަށްފަހުގަ އޭނާ ކައިވެނިން ބޭރުގަ އޭނާ މި ޒިނޭ ކުރަނީ. ޒިނޭ ކުރާނެ ދެގޮތަކަށް. އެމަ އެއްގޮތަކީ ކައިވެންޏެއް އެއްވެސް ކުރިން މީގެ ކުރިން ތަޖުރިބާ ކޮށްފާ ނުވާ ބިކުރުވެރި މީހަކު މި ކުރާ ޒިނޭ. އެމަ އޭގެ ޙައްދަކީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ވެފާ ފަދައިން 100 އެތިފަހަރުން ޙައްދު ޖެހުން އަދި އަރުވާލުން އެއް އަހަރަށް. ދެން މިއަންނަނީ ސައްޔިބް. ސައްޔިބޭ މި ކިޔަނީ އެގޮތަށް ކައިވެންޏެއް ތަޖުރިބާ ކޮށްފަ ދެން އެއަށްފަހުގަ އޭނާ މި ޒިނޭ މި ކުރަނީ. އާދެ، އޭގެ ޙައްދަކީ ރަޖަމް ކުރުން. އޭގެ ޙައްދަކީ ރަޖަމް ކުރުން. އެހެންވީމަ އެ ރަޖަމު ކުރުމުގެ ގޮތުން އެގޮތަށް ޒިނޭ ކޮށްފިކަމުގަ ވަނީނަމަ އޭނާ މަރާލެވިދާނެ. ދެން ތިންވަނަ ކަމަކަށް މި އޮންނަނީ التارك لدينه، ދީނުން ބޭރުވާ މީހާ. އޭނާގެ ދީން ދޫކޮށްލާ މީހާ. المفارق للجماعة، މުސްލިމުންގެ ޖަމާޢަތާ ވަކިވެގެން ބައިބައިވެގެން ގޮސް އޭނާގެ ދީން ދޫކޮށްލާ މީހާ، ނުވަތަ މުރުތައްދުވާ މީހާ، އޭނާޔަށް ތައުބާވުމަށް ނަސޭހަތް ދެވި، އެ ފުރުޞަތު ދެވި، ދެން އޭނާ އެކަމަށް އިންކާރު ކޮށްފިނަމަ، ދެން އޭނާ މަރާލެވިދާނެ. މިނޫން އެއްވެސް ޙާލަތެއްގަ ނުވަތަ ޝަރުޢުގަ ބަޔާން ކުރައްވާފައިވާ އެހެނިހެން ޙާލަތެއްގެ ސަބަބުން މެނުވީ، އާދެ، އިންސާނެއްގެ ފުރާނަ ދުއްވާލުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް، ބޮޑުވެގެންވާ ފާފައެއް. ދެން ހަތަރުވަނަ ފާފައެއް ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، وأكل الربا، ރިބާ ކެއުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، وأحل الله البيع وحرم الربا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވިޔަފާރި ހުއްދަ ކުރައްވާފަ، ޙަލާލު ގޮތުގަ އާމްދަނީ ހޯދޭނެ އެކި އެކި ގޮތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލައްވާފަ. ނަމަވެސް އެވެނި މިވެނި ބައެއް ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިބާގެ ގޮތުގަ މި ކަނޑައަޅުއްވާފަ ވަނީ، އެކަންކަން ޙަރާމް ކުރައްވާފަ މިވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަ މިވަނީ އަޅުގަނޑުމެންގެ މައްޗަށް ނިސްބަތުން މަދު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަ ތަކެތި އަޅުގަނޑުމެންނަށް ހުއްދަ ކުރެއްވި ކާން ވެސް. ނަމަވެސް ޙަރާމް ކުރައްވާފަ ވަނީ މަދު އެއްޗެއް. ރާޔާ، އޫރުމަހާ، އަދި އެނޫންވެސް ކީރިތި ޤުރުއާނާ ޝަރުޢުގަ ވާރިދު ކުރައްވާފައިވާ އެއްޗެތި. އެ އެއްޗެތިން އަޅުގަނޑުމެން އެއްކިބާ ވެ ތިބެންވީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލެއްވި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ޙަލާލު ކުރައްވާފަ ވަނީ. ނަމަވެސް ކޮންމެވެސް ސަބަބަކާ ހުރެ އިންސާނުން ބޭނުންވަނީ ﷲ ޙަރާމް ކުރައްވާފައިވާ ތަކެތިން ކައިބޮއެ އުޅެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވިޔަފާރި ހުއްދަ ކުރެއްވި، ބޭނުން ގޮތުގަ ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދުމަށް ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސްކޮށްދެއްވި. އެކަމުން ވެސް އެތައް ގިނަ މީހުން މި ބޭނުންވަނީ ރިބާގެ ވިޔަފާރި ކޮށްގެން އެ ކައި އުޅެން. އެގޮތުން އާއްމުކޮށް އަޅުގަނޑުމެން މި ދަންނަ ދަރަނި ނަގާފަ، އާދެ، އެ ދަރަންޏަށް އަނބުރާ އަދާ ކުރާއިރު، މިސާލަކަށް މީހަކު ދަރަންޏަކަށް މި ނެގީ 10,000 ރުފިޔާ، ދެން އަނބުރާ ދައްކާއިރުގަ ތިމަންނަޔަށް ދޭން ޖެހޭނީ 15,000 ރުފިޔާއެއް. އެ އިތުރަށް އެ ނަގާ އެ 5,000 ރުފިޔާއަކީ އެއީ ރިބާ. ހަމަ އެގޮތަށް ރިބާ ހިމެނޭ އެކި އެކި ޖިންސުގެ މުދަލުން، މިސާލަކަށް ރަނާއި ރަން އެގޮތަށް އެ ބަދަލު ކުރާއިރުގަ އޭގެ މިންވަރު ތަފާތުކޮށް ފަރަގުކޮށްފަ، މިގޮތަށް ރިބާގެ އެކި ވައްތަރުތައް އެބަހުރޭ. އަޅުގަނޑުމެން އޭގެ ތަފްސީލަށް ބަލާލުމަށް މި ދަރުސްގެ ވަގުތު އަޅުގަނޑުމެންނަށް ތަނެއް ނުދޭ. ނަމަވެސް މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ރިބާޔަކީ ކޮބައިތޯ ދެނެގަނެ، އެ ރިބާއިން އަޅުގަނޑުމެން ރައްކާތެރިވާން. ހަމަ އެގޮތަށް ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ފަސްވަނަ ކަމަކީ، وأكل مال اليتيم. އާދެ، ޔަތީމު ކުއްޖާގެ މުދާ އޭނާ މި ކަނީ ޙަލާލު ނޫން ގޮތުގަ. ޔަތީމު ކުދިންނަކީ ކޮބާ؟ އޭނާގެ ބައްޕަ މަރުވެފަވާ ކުދިން، އެ ކުދިންގެ ޅަފަތުގަ، އެ ކުދިން ބާލިޣުވެ އުމުރަށް ދިޔުމުގެ ކުރިން އެ ކުދިންގެ ބައްޕަ މި މަރުވެފަ މިވަނީ. ދެން އެ ހިސާބުން އެ ކުދިން ބެލެހެއްޓުން މި ހަވާލު ކުރެވެނީ ކޮންމެވެސް މީހަކަށް، އޭނާގެ ދަށުގަ، އޭނާގެ ބެލެހެއްޓުމުގެ ދަށުގަ އެވާ ޔަތީމު ކުއްޖާޔާ، އެ ކުއްޖާޔަށް މިލްކުވެގެންވާ މުދަލާ ހުރިހާ އެއްޗެއް، ވާރުތަ މުދަލުގެ ގޮތުންނާ އަދި އެނޫންވެސް ގޮތުން އެ ކުއްޖާޔަށް ލިބޭ ހުރިހާ މުދަލެއް، އެ ކުއްޖާގެ ކަންތައްތައް ބެލެހެއްޓުމާ، އެ ކުއްޖާގެ ފައިސާގެ ކަންތައްތައް ބެލެހެއްޓުމާ، މި ހުރިހާ ކަމެއް އޭނާޔަށް ހަވާލުވީމަ، އޭނާ މި ކުރާ ކަމަކީ އެ ކުއްޖާގެ އެ މުދަލަށް އޭނާ ޚިޔާނަތްތެރި މިވަނީ. އެގޮތުން އަޅުގަނޑުމެންނަށް ދީނުގެ އިރުޝާދު ދެވިގެން ވަނީ، ޔަތީމު ކުއްޖާގެ މުދާ އެ އިތުރުކޮށްދިނުމަށްޓަކާ ކޮންމެވެސް މަސައްކަތެއް ކުރެވިދާނެ. ޒަކާތުގެ ގޮތުގަ އެ ކުއްޖާގެ މުދަލުން އެ ޒަކާތް ދީދީ އެ ހުސްކޮށްލުމުގެ ބަދަލުގަ އޭތި އަޅުގަނޑުމެންނަށް މިސާލަކަށް ކޮންމެވެސް ގޮތަކަށް އިންވެސްޓެއް ކޮށްގެން އަޅުގަނޑުމެންނަށް އެ ކުއްޖާގެ މުދާ ރައްކާތެރިކޮށްދެވިދާނެ. ނުވަތަ އެނޫންވެސް ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް އެކަން ކުރެވިދާނެ. އެހެންވީމަ، އެ ޔަތީމުންގެ މުދާ އެއީ އަޅުގަނޑުމެން ވަރަށް ޚާއްޞަކޮށް ރައްކާތެރިވާން ޖެހޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެން އެންމެ ކައިރި މީސްތަކުންގެ ތެރޭގަ ޔަތީމު ކުދިން ހެޔޮގޮތުގަ ބަލާ މީހުން ހިމެނިގެން އެބަދޭ. އަޖުރު މަތިވެރިވެގެންވާ ކަމެއް. ނަމަވެސް އެ އަޖުރު މަތިވެރިވުމާ އެ ގޮތަށް އެ ކަން ކުރުމުގަ އާދެ، ފަރުވާ ކުޑަކޮށް އިހުމާލުވެއްޖެ މީހާޔަށް އެ ހުންނަ އޭގެ ސަޒާވެސް ނުވަތަ އޭގެ ޢަޒާބުވެސް ބޮޑުވެގެންވޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ބަޔާން ކުރައްވާފައިވާ ހަތް ފާފައިގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަތީމު ކުދިންގެ މުދާ ކެއުން ވެސް މި ހިމަނާފަ ވަނީ. ދެން ހަވަނަ ކަމެއްގެ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ފާހަގަކުރައްވާފަ ވަނީ، وَالتَّوَلِّي يَوْمَ الزَّحْفِ. މުސްލިމުންނާ ކާފިރުން ހަނގުރާމައިގެ މައިދާނު، މުސްލިމުންނަށް ޢަދާވަތްތެރިވާ، މުސްލިމުންގެ ދުވަސް ދުއްވާލަން އުޅޭ ޙަރުބީ ކާފިރުންނާ މުސްލިމުން އެމީހުންގެ ނަފްސާ، އެމީހުންގެ ބިމާ، އެމީހުންގެ ލެޔާ މުދާ ހުރިހާ އެއްޗެއް ރައްކާތެރި ކުރުމުގެ ގޮތުން ހަނގުރާމައިގެ ބައްދަލުވާ ދުވަހު، އެ ހަނގުރާމައިގެ މައިދާން ދޫކޮށްލާ ފިލަންދާ މީހުން. އާދެ، އެ ދާ ދިޔުމަކީ ވެސް، އެއީވެސް ބޮޑުވެގެންވާ ފާފައިގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެ ސަބަބަކީ މުސްލިމުން ޖިހާދު ކުރުމުގެ މައްޗަށް މި އިސްލާމް ދީން ރައްކާތެރިވުމުން، އިސްލާމް ދީން ދެމިއޮތުން މިވަނީ އެ ކަމުގެ މައްޗަށް. އާދެ، އެ ދުވަހުގަ މުސްލިމުން ދޫކޮށްލާ، މުސްލިމުންނަށް ގެއްލުން ލިބިގެންދާ ގޮތަށް އެ ހަނގުރާމައިގެ މައިދާން ދޫކޮށްލާފަ ދާ ދިޔުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ ގޮތުން ބޮޑުވެގެންވާ ފާފައެއް. ބޮޑުވެގެންވާ ފާފައެއް ކަމަކީ ހަމައެކަނި ޝަރުޢުގަ ބަޔާން ކުރައްވާފައިވާ މަދު ޙާލަތެއް. މިސާލަކަށް، ހަނގުރާމައިގެ އިސްތިރާތީޖީ ގޮތުން ނުވަތަ އުކުޅެއްގެ ގޮތުން އޭނަ ފަހަތަށް ނުވަތަ ލަޝްކަރު ފަހަތަށް ޖެހުމަށްޓަކާ، ނުވަތަ ދުޝްމަނުގެ މައްޗަށް ހީލަތެއް ހެދުމަށްޓަކާ، އެގޮތަށް ފަހަތަށް ޖެހުން އެއީ ހުއްދަވެގެންވާ ކަމެއް. ނުވަތަ އެ ހަނގުރާމަޔަކީ މުސްލިމުންނަށް ކުރިއަށް އެ ހަނގުރާމައިގަ ގޮސްފި ކަމުގަ ވަނީ ނަމަ، ގެއްލުން ލިބިދާނެ ކަމުގެ ބިރު ހީވެ، ފަހުން އެހެން ދުވަހެއްގަ ކާފަރުންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށްޓަކާ، ޖަމާވުމަށްޓަކާ، މުސްލިމުންގެ ސަފުތައް އިތުރަށް ރާވާލާ ތަރުތީބު ކުރުމަށްޓަކާ، އެގޮތަށް އެ ހަނގުރާމައިގެ މައިދާނުން ދެވިދާނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާފައި. ނަމަވެސް އެނޫން ގޮތް ގޮތުން މަރަށް ބިރުން އޭނާ ދުނިޔެވީ އެދުންތައް އިސްކޮށް، އެގޮތަށް ހަނގުރާމައިގެ މައިދާން ދޫކޮށްލާފަ ދިޔުމަކީ މުސްލިމުންގެ މައްޗަށް ހުއްދަވެގެންވާ ކަމެއް. ދެން އެއަށްފަހުގަ އެންމެ ފަހު ކަމެއް ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާން ކުރައްވަނީ، وَقَذْفُ الْمُحْصَنَاتِ الْغَافِلَاتِ الْمُؤْمِنَاتِ. އާދެ، މުއުމިން އަންހެންތަކުންނަށް، މުއުމިން އަންހެންތަކުންނަށް، ޢިއްފަތްތެރި މުއުމިން އަންހެންތަކުންނަށް އެ ކަނބަލުންގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުވުން، ގަޒަފު ކުރުން. މީ ނުބައިވެގެންވާ ފާފައެއް. އަބަދުވެސް އަޅުގަނޑުމެން ބުނާނެ މިސާލަކަށް ބައެއްފަހަރު ބައެއް މުޖްތަމަޢުގަ ބައެއް މީސް މީހުން އެގޮތަށް ބުނާ އަޑު އަޅުގަނޑުމެންނަށް އިވޭނެ. އަބަދުވެސް މި އިސްލާމީ ޝަރީޢަތުގަ އަދަބު މި ލިބެނީ އަންހެނުންނަށޭ. އެހެނެއްނޫން، އިސްލާމް ދީނަކީ އަންހެނުން ރައްކާތެރި ކުރައްވާފައިވާ ދީނެއް. އެގޮތުން މިތަނުގަ ޚާއްޞަކޮށް މި މަޤާމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވަނީ އަދި ޢިއްފަތްތެރި އަންހެނުންނަށް ޒިނޭގެ ތުހުމަތު ކުރާ މީހުންނަކީ އެމީހުންގެ މައްޗަށް ޙައްދު ޤާއިމް ކުރެވިގެންދާ ބޮޑުވެގެންވާ ފާފައިގެ ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވާ ކަމެއް. އެހެންވީމަ، އެގޮތުން ޚާއްޞަކޮށް އެ ކަނބަލުން މި ސިފަ ކުރައްވާފަ މިވަނީ ޢިއްފަތްތެރިންގެ ގޮތުގަ، الغافلات. އެ ކަނބަލުންނަކީ ޣާފިލް، މާނައަކީ ޣާފިލް ޢަރަބި ބަހުން ބޭނުން ކުރަނީ ކަންކަން ނުދަންނަ މީހުންނަށް. މާނައަކީ އެފަދަ ނުބައި ފާޙިޝް ޢަމަލެއް ކުރަން ހިތަށްވެސް ނާރާ، އެއިން އެއްވެސް ކަމެއް ނުވެސް އެނގޭ، އެފަދަ މަޢުޞޫމް، ޞާލިޙް، ޢިއްފަތްތެރި އަންހެނުންގެ ބޮލުގަ މި އަޅުވަނީ ޒިނޭގެ ތުހުމަތު. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި އާޔަތުގަ، މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަދައިން ބޮޑުވެގެންވާ ބޮޑެތި ފާފަތައް. އެހެންވީމަ އަޅުގަނޑުމެން މި ފާފަތަކުން ރައްކާތެރިވާން ޖެހޭ، ޚާއްޞަކޮށް މި ހަތް ފާފައިގެ އިތުރުން ދެންވެސް ހަމަ ބޮޑެތި ފާފައިގެ ގޮތުގަ ކީރިތި ޤުރުއާނުގަ ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ ބަޔާންވެފައިވާ ކޮންމެ ފާފައެއް އަޅުގަނޑުމެން އެ ފާފަތަކުން ރައްކާތެރިވާންޖެހޭ. ދެން އެއަށްފަހުގަ މިފަދަ ބޮޑު ފާފައެއް އެމީހަކަށް ކުރެވިއްޖެކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ﷲ އާ ބައްދަލުވުމުގެ ކުރިން އެބަޖެހޭ ތައުބާވާން. ކުރިން އަޅުގަނޑު ދެންނެވި ޝިރުކު ކޮށްފި ނަމަ، އޭނާ ﷲ އާ ބައްދަލުވާއިރު ޝިރުކު މަތީގަ ހުރެއްޖެ ނަމަ، އޭނާގެ ދުވަސް އެ ދިޔައީ، އޭނާޔަކަށް ދެން ތައުބާ ލެއްވުމެއް ނުވޭ. ނަމަވެސް ދެން ހުރި ބޮޑެތި ފާފަތަކަކީ، މާނައަކީ އެ ފާފަތަކުގަ ޝިރުކުގެ އެއްވެސް މިންވަރެއް އެކުލެވިގެން ނުވާ ފާފަތަކަކީ، އޭނާ މަރުވެ ދިޔުމުގެ ކުރިން ތައުބާވެއްޖެ ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތައުބާ ޤަބޫލު ކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތައުބާ ޤަބޫލު ކުރައްވާނެ. މީހަކަށް ޒިނޭ ކުރެވެނީ، މާނައަކީ އޭނާ ރަޖަމް ކުރެވުނީ، އެ ޙައްދުގެ ސަބަބުން އޭނާ ޠާހިރުވެގެން ދާނެ. އެ ހިސާބުން އާޚިރަތް ދުވަހުގަ އޭނާޔަކަށް އެއްވެސް ފާފައެއް ނޯންނާނެ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤުގަ އޭނާ އެހެން އެއްވެސް ފާފައެއް މި ކުރެވެނީ، އެ ބޮޑު ފާފަޔަކުން އޭނާ ތައުބާވެއްޖެ ކަމުގަ ވަނީ ނަމަ، މަރުވުމުގެ ކުރިން ތައުބާވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަ ފުއްސަވާނެ. ويغفر ما دون ذلك لمن يشاء. އެނޫން ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި އަޅަކަށް ފުއްސަވައޭ. ދެން މި އަންނަނީ އޭނާ މަރުވާއިރުވެސް އެފަދަ ފާފައެއް. މާނައަކީ ޝިރުކު އެއްކިބާ ކޮށްފަ، ދެން ހުރި ފާފަތައް، އޭނާ ޒިނޭ ކުރެވުނީ، އޭނާ ވައްކަން ކުރެވުނީ، ނުވަތަ އެނޫންވެސް ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ހިމެނޭ ފާފައެއް އޭނާ ކުރެވުނީ، އޭނާ ތައުބާ ނުވެ އުޅެނިކޮށް އޭނާ މަރު އައިސް ޖެހުނީ. ކުރިންވެސް ބުނެވުނުހެން، އޭނާ ދީނަކުން ބޭރެއް ނުވާނެ އެ ފާފަތައް ކޮށްގެންނެއް. އިސްލާމް ދީނުގަ އެގޮތަށް ޝިރުކު ނުހިމެނޭ ބޮޑެތި ފާފަތައް ކުރެވިގެން އިންސާނާ ނުވަތަ މުސްލިމު މީހާ އޭނާ ދީނުން ބޭރެއް ނުވާނެ. ނަމަވެސް ޢިލްމުވެރިން ބަޔާން ކުރަނީ ބޮޑު ފާފަޔަކަށް ތައުބާ ނުވެ ﷲ އާ ބައްދަލުކޮށްފި ނަމަ، އޭނާ ނަރަކަ ޙައްޤުވެގެންދާ. މާނަޔަކީ އޭނާ ސުވަރުގެއަށް އާޚިރުގަ ދިޔަ ކަމުގަ ވީ ނަމަވެސް، އޭނާ ނަރަކަ ބީހުން އޭނާގެ މައްޗަށް ޙައްޤުވެގެންވޭ. ނަމަވެސް އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން، ކާކުތޯ ނަރަކައިގެ ތެރެއިން ލާފަ ސުވަރުގެ ބޭނުންވާނީ؟ އެ ނަރަކައިގެ އެންމެ ހިނދުކޮޅަކަށް ވެސް އަޅުގަނޑުމެންނަށް ކެތެއް ނުވާނެ. އެހެންމަ ފުރަތަމައިނު ވެސް އަޅުގަނޑުމެން ސުވަރުގެއަށް ދިޔުމަށް އަޅުގަނޑުމެން އެއީ އަޅުގަނޑުމެންގެ ޢަޒުމެއް ކަމުގަ ވާން ޖެހޭނެ. އެހެންވީމަ، އެފަދަ ފާފަތަކުން ދުރުވާން ޖެހޭނެ. އެ ފާފަތަކެއް ކުރެވިފަވާ ނަމަ، އަޅުގަނޑުމެން އެ ފާފަތަކުން ތައުބާވާން ޖެހޭނެ. އަދި އޭގަ އަޅެއްގެ ޙައްޤެއް އެކުލެވިގެންވާ ފާފައެއް ކަމުގަ ވަނީ ނަމަ، އޭނާގެ ކިބައިން ހިތް ހަލާލު ހޯދަން ޖެހޭނެ. އޭނާގެ ކިބައިން މާފަށް އެދެން ޖެހޭނެ. އެ ފާފަޔަކީ، އެ ފާފައެއްގެ ވާހަކަ އަނެއް މީހާ ކައިރީގަ ބުނެވިއްޖެ ނަމަ، ބޮޑު ފަސާދަޔަކަށް މަގުފަހިވާ ކަމެއް. މިސާލަކަށް މީހެއްގެ އަނތްބަކާއެކު ޒިނޭ ކުރެވުނީ. ދެން އެ ވާހަކަ އޭނާ ކައިރީ ބުނެފިއްޔާ، އޭނާގެ ދިރިއުޅުން ވެސް ރޫޅުމަށް މެދުވެރިވެދާނެ. އެހެންވެއްޖެ އެފަދަ ޙާލަތްތަކެއް ޢިލްމުވެރިން ބަޔާން ކުރުނީ، އެފަދަ ޙާލެއްގަ މައްސަލައެއް ނެތޭ އޭނާ ކައިރީގަ އެ ވާހަކަ ނުބުންޏަސް، ނަމަވެސް އޭގެ ބަދަލުގަ އޭނާ އެ އަނިޔާވެރިވީ މީހާގެ މައްޗަށް އިސްތިޣުފާރު ކުރާށޭ. މާނަޔަކީ، ﷲ އޭނާގެ ފާފަ ފުއްސަވައިދެއްވުން އެދި އެ މީހާގެ މައްޗަށް ހެޔޮ ދުޢާ ތިބާ ކޮށްދޭށޭ. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެން އަބަދުވެސް ކަންތައް ކުރަން ޖެހޭނެ. ﷲ ޤިޔާމަތްދުވަހުން ފުއްސަވާނީ އެ އިލާހުގެ ޙައްޤުތައް. ނަމަވެސް، އަޅާޔާ އެހެން އަޅަކާ ދެމެދުގަ މިއޮތް ކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު މަޙްޝަރުގެ މައިދާނުގަ އޭނާގެ ކިބައިން އަނެއް މި އޭނާ އޭގެ އޭނާ ބަދަލު ދޭން ޖެހޭނެ. އެގޮތުން މީހެއްގެ ޙައްޤަކަށް އަރައިގަނެފަ އޮތްނަމަ، އޭގެ ބަދަލު އޭނާ ދޭން ޖެހޭނެ. ޙަދީޘްތަކުން އެބަ އިނގޭ، ބޮޑެތި ފަރުބަދަތައް ވަރުވާ ބޮޑެތި ހެޔޮކަމާގެން މީހަކު އެބަ އާދެ. ދެން އޭނާ އެހެން މީހުންގެ ޙައްޤުގަ ކުރެވިފައިވާ ކުށުގެ ސަބަބުން އޭނާ އެ ނުބައި ކަމުގެ ދަރަނި އަދާކުރަން މި ޖެހެނީ އޭނާގެ ހެޔޮކަމުން. އެގޮތުން އޭނާ ހެޔޮކަންތައް މިހެން ދަމުން ދަމުން ހުލިވަމުން ހުލިވަމުން ގޮސް އެންމެ ފަހުން ހެޔޮކަން ހުލިވެގެން އެބަދޭ، ދަރަންޏެއް އަދަލެއް ނުކުރެވުނު. ދެން އެ ހިސާބުން އެހެން މީހުންގެ ނުބައި ކަންކަން އޭނާގެ ނުބައި ކަމަށް އެއްކުރީ، ދެން އަނގަވަތަށް ނަރަކަޔަށް މިނަ ވައްޓާލެވެނީ. އެހެންމަ އަޅުގަނޑުމެން އެކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ޖެހޭނެ. ބޮޑެތި ފާފަތަކެއް އަޅުގަނޑުމެން ތައުބާވާން ޖެހޭނެ. އަޅުގަނޑުމެން މަރުވެ ދިޔުމުގެ ކުރިން. ދެން މި ހުންނަނީ ކުދި ފާފަތައް. ކުދި ފާފަތަކީ ބޮޑެތި ފާފަ ފިޔަވާ ދެން ހުރި ކޮންމެ ފާފައެއް އެއީ ކުދި ފާފަތަކެއް. އެހެންމަ އެ ފާފަތަކީ އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން ﷲ ފުއްސަވާ ފާފަތައް. العمرة إلى العمرة كفارة لما بينهما، أو كما قال عليه الصلاة والسلام. ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ޢުމްރާއެއް ވެފަ ދެން ދެވަނަ ޢުމްރާއެއް ވެއްޖެނަމަ އެ ދެމެދުގަވާ ފާފަތައް އޭނާއަށް ފުހެވިގެންދޭ. އޭގެ މާނަޔަކީ ކުދި ފާފަތައް، ބޮޑެތި ފާފަތަކެއް ނޫން. އެހެންވީމަ، ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން ނުވަތަ އޭނާގެ ފާފަތަކުގެ ކައްފާރާއެކޭ ކިޔާފަ އެއްވެސް ޙަދީޘެއްގަ ކަމެއް ވާރިދުވެއްޖެނަމަ، ލޮބެތި އަޚުންނާ އުޚްތުން، އޭގެ މުރާދަކީ ކުދި ފާފަތައް. ކުދި ފާފަތަކީ އޭނަ ތައުބާ ނުވިއެއް ކަމަކު، އޭނާ ކުރާ ހެޔޮ ޢަމަލުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ފާފަ. އެހެންވީމަ، ނަމަވެސް އެއިން ހުރިހާ ފާފަތަކަށް ވެސް އަޅުގަނޑުމެން ޖެހޭނެ، އަޅުގަނޑުމެން އަބަދުވެސް ތައުބާވާން. ނަބިއްޔާ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމައަކީ އެކަލޭގެފާނުގެ އިސްވެ ގޮސްފާވާ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާފާވާ ބޭކަލެއް. ނަމަވެސް އެކަލޭގެފާނު ދުވާލަކު އެތައް އެތައް ފަހަރެއްގެ މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތައުބާވެވަޑައިގަންނަވާ. އެހެންވީމަ، އަދި އަޅުގަނޑުމެންގެ ޙާލަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله تعالى وبركاته.